দোকানো, এখনো কিতা গুলা ফুয়া উঠছিস নাকি? ইতা বিয়ান্তি বেলা কিতা লাগাইলায়? বেটায় যদি হুনে, তে আরেক বেজাল নু লাগবো। কি ভুল করছি গো তুলনা? এই গুলাম বাইচ্চারে ঘর জামাই রাখিয়া। সব দুষ তো তুমার। মাইনষে কি তার ফুড়ি বিয়া দেয় না? তুমার বুঝা যায় আদিল কিলা ফুয়াক। তুমি তুমার ফুড়ি ছাড়া থাকতে পারো না। ব্লাড দেখলে নাইনি, শরীলে কাঁপে, নাইলে কোন দিন মাথা ফাড়িলাম অনে ফুয়ার। এ, বাড়িত কুনু নাই নি বে? এ? এবলা চাও দেওয়া যায় না নি? দেখাই। একটু বলো। দেখাই। গুন্ডার কিলা। গুন্ডার কিলা দেখাই। বুঝলাম না বিষয়টা কুনটা। কিতা গো হাতলরি, হ্যাঁ? ও বাবা গো বাবা। খালি কটাই মিয়ার মুখ আছে, তাইন খাইরা। বাড়িত আর মানুষ থাকলে ইতার মুখ নাই নি? এরে, ও দামান, আমি সম্পর্কে কিন্তু তুমার হউর লাগি। গুরুজনর নাম ধরতে পারি না। ইয়া, আমার ভুল অই গেছে আব্বা। মাথায় কাম করে না, সরি। ঘুম থাকি উঠিয়া কুনতা না খাইলে আমার ষষ্ঠ ইন্দ্রিয় চালু অয় না। চার কাপ ইগু খালি নি? এরে, তুমি আব্বার চা খাইতায় কেনে? তুমি চা খাইতে অইলে আমি বানাইয়া দিমু। না গো মাই, তুমরা তান লগে বইয়া গফ করো, আমি গিয়া চা বানাইয়া আনরাম। ওই যাও, লিকার চা ফুরা দিলে দামানরে, বুঝছো নি? চিনি উনি ছাড়া দিও, নাইলে ডায়াবেটিস অই যাইতে পারে। হুরু আম্মার জানা আছে, আমি চা কিলা খাই। যাউক্কা আম্মা, চা বানাউক্কা। লাস্টর চুমুকে যেন দুধ চিনি পায়। আচ্ছা রে বাবা, দিয়ার আমি। হায় রে হায়, 250 টেকা চিনির কেজি। এক সপ্তাহ যায় না 1 কেজি আনি আনলে। ইদিন চলতো কিলা? কিপটা আলার বেটা। মরার সময় একবারে আন্না খাই যাবো। ও বাজান, আমারে কুনতা কইলায় নি? ফুড়াফুড়ি খেয়াল করছি না রে। না বা আব্বা, তুমারে নায়। এরে, ঘরো দিয়া আও। অনো বারা বইয়া চা খাইতায় নি? না, অনো বইয়া, হউর আব্বার লগে বইয়া চা খাওয়ার মজাটাউ আলাদা। এক কাম করো, চা অনো লইয়াও, লগে ডেরাই কেক আনিও। আচ্ছা, তে আমি আইনা দিয়ার। ও বেটা, দামান বেটা, ডেরাই কেক কিতা রে? ডেরাই কেক অইলো আব্বা লাম্বা লাম্বা, শক্ত শক্ত, ওলা লাম্বা লাম্বা। এক প্যাকেটর দাম 250 টেকা। 250 টেকা কত অয় জানইন তো? 250 টেকায়। 250 টেকা? পয়সা পাইলে কইবা দামান বেটা। আমার গেছ তনে নিতে পারতায় দামান, 2000 টেকা। এ? ও মাই গো, ও বলিতাম, তুমি দান সদকা করা কুন দিন থাকি শুরু করলায়? কিওর দান সদকা করতাম বা? তুমার দামান্দে তুমার কথা কইয়া আমার গেছ তনে টেকা 2000 আনছে। আমি অখন কিস্তি দিতাম, কিস্তি অফিসার বনো, আমার টেকা 2000 দেও। কে কটাই? আর কার দামান? আমি বিয়া করলে না দামান পাইতাম? আপনে মনে কয় ভুল জাগাত আইছইন ফুরুত আলী সাব। ছি, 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 ছি। বুঝরায় নি বা, ফুরুচ্চা। ফুরুত বেটা। ও, থাকউক রে বা যেছাতা। আমার হউরে তান ফরজও স্বীকার করিলা। ও বা, ও আব্বা, একটু মানষর কাতারো যাওয়ার চেষ্টা করো। না রে ফুত, ই চেষ্টা করাত তো যাইরাম না, বুঝছো নি? যেবায় যাই খালি পয়সা, আ করিয়া বইরইন গুলাম বাইচ্চাইন্তে। ও, হুনছো নি বা, ফুরুচ্চা? ফুরুত বেটা। থাকউক যেছাতা। বেটায় হউর অইয়া কিলা দামানরে গাইলটা দিরা। কটাই ভাই, তুমাতান ঝামেলা তুমরা জানো, আমি ইতা জানার দরকার নাই। আমার পয়সাগুন দিলাও, আমি কিস্তি দিতাম। হুনো বা মিস্টার ফুরুত আলী, ই 2000 টেকার খবর আমি জানি না। তুমি ছুরা বাইচ্চারে মারিয়া অউক, বান্ধিয়া অউক, যেলা পারো না নি, টেকা লইও, আমি নাই। এ রে রে, ও কটাই ভাই, ও কটাই ভাই। কিতা বা দামান বেটা? আক্কেল আলীর ব্যাংক অ্যাকাউন্টর কুনু অভাব নাই, অইলে পয়সা। তাইন ঘর জামাই থাকইন, সকল দায়িত্ব অইলো কটাই মিয়ার, মানে আমার হউরর। পারলে হন্তা কিলো, আর না পারলে রান্না। এ রে, ও আরে না, না। দেখলায় নি বা, সোনা নিজর পকেটর গাইটর পয়সা দিয়া আমার বিপদে পড়তালি। কিতা করতাম রে বা? ও কটাই ভাই, কটাই ভাই। আইজ আমি মন্তাজ আলীর না হুতনা বায় দৌড়িত আছি। সবর মুলায় মুলা ধরছে, আর আমি মন্তাজ আলীর মুলায় সুত্রা ধরছে। যুদি জানতাম তো এটা অইলে অইবা, তে জন্মর বাদেউ টিপা মারি মারিলিলাম অনে। আমি বুড়া কালো, আমি কলঙ্কিনী, আমার আর জানে জারের না। এ কিতা অইলো? ঘুম থাকি উঠিয়া ভূতে ধরি লইলো না কিতা? না, না, ভূতে ধরছে না। হুঙ্গা অইলো কিরে বাচ্চা, আমারে মাইলে ধরছে। বুড়া কালো জোয়ান ফুয়া দুগু থাকতে আমি মাইনষর গেছ থাকি আইনা তুমরার নাড়িত দেওয়া লাগে। আত পাতো কেনে? তুমারে কেউ কইছে নি মাইনষর গেছে গিয়া আত পাততায়? আমি না আতলে নাড়িত পড়বো নি? ঘুম থাকি উঠিয়া যে মা বুয়ায় আ করি বই থাকো, ও আত খানি কে আইনা দে মাইনষর গেছ থাকি মাগিয়া। ও আব্বা, ই চিল্লা চিল্লি কররায় কেনে? আমি চিল্লাইরাম নাইনি? ও বাজান, আব্বা, অউ যে বুড়া কালো বাপরে জ্বালাইয়া কারণ তো কররায়, কুনু কাজ কামো লাগে না কেনে? বাপর বায় চাইয়া এক জরা দুখ লাগে না নি? আমি তো কইছিলাম, আমারে দোকান দিয়া দেও, জাগা বেচিয়া বড় ফুয়ারে বিয়া দিলায়, অখন তুমার বড় ফুয়ায় রুজি করি খাবাউক। অইছে, ইতা মাতিয়া অশান্তি বাড়াইরায় কিতার লাগি? হে তো কাম কাজ তুকার। মাততাম না কেনে? কত আশা করি ফুয়ারে বিয়া করাইছলাম। কই বউর মায়ায়, বউর কথায় কুনু কাজ কামো লাগবো। কে জানিয়া বইছে গুলাম বাইচ্চা গিয়া ঘর জামাই অইয়া উঠি যিবো। আমি অলা একটা সুযোগ তুকাইলাম রে বাবা, পাইলাইলে তো কাম অইগেলো, রুজি রোজগার করা লাগতো নায়, খাইলাম আর ঘুমাইলাম। ধুর, ধুর, গুলাম বাইচ্চা, হরগি যাইন থাকি। আমি মাতলে আগরাত খানি পড়তো। মন্তাজ আলী মরি গেলে নানি, উপাস মরবায়। অইছে, রিজেকর মালিক তুমি না, রিজেকর মালিক আল্লাহ। অয়, মাতলেউ কইবা তাইন খাবাইন। খাওয়ানির মালিক তো বা আল্লাহ। আ করি চাইয়া দেখিস, আল্লায় খাবাইন নি? আল্লায় খাওয়াইন অউ বুড়া মন্তাজ আলীর উছিল্লা। তে তো তুমার উছিল্লায় খাইরাম বা। ই কুটা দিয়া নেকি বরবাদ কররায় কেনে? পরিবাররে খাওয়ানি একটা ইবাদত। ওয়াজির ঘরো ওয়াজি, আমারে ওয়াজ হুনাত নি? এ বে বিসমিল্লার বাইচ্চা, কাইল থাকি কামো লাগ, নাইলে জাগা সম্পত্তি যেতা আছে নানি, সব লিল্লা বোর্ডিংও দিলাইমু তারার নামে, বুঝছস নি? তুমরা দুইওটারে কুন্তা দিতাম না, কইয়া দিলাম। ইতা কি জাত মাত মাতো? বেটায় কইলে অইবো নি? যাও গো মাইজি, আমারে চা দেও, আমি বারইতাম, আমার কাম কাজ আছে। ঘরো চিনি নাই, লবণ দি চা খাওয়া গুলাম বাইচ্চারে, তাইন নবাব চৌধুরীর ফুয়া বারইয়া যাইতা, কত কাম কাজ আছে তান। ওবা, গালাগালি করবায় না, গালাগালি করলে মুখ খারাপ অয়। আর দলিল মারিস না, উঙ্গা মাথা চুলাইল ফুয়া, আমার লক্কা নায়, দেখি বড় গুলামরে বাড়িত আনা যায়নি। কতদিন তো গেছলায়, আইছে নি তুমার ফুয়া? বারবার গিয়া বেইজ্জত অই, লগে আমারে নিয়াও বেইজ্জত করাইন। লাগলে 100 বার যাইমু, ইগু আমার ফুয়া, আয় আমার লগে আয়। আমি চা খাইতাম বা, তুমি যাও, আমি আইয়ার। আমি তোরে বিশালর দোকানো বুয়াইয়া চা খাবাইমু, বিস্কুটর লগে দিমু, আয় রে বা, আর জানে জানে না রে বা। আর বেটা, ঘরো চিনি নাই। জ্বালাইয়া খাইলায় রে বাবা। আটো, আটো। বাবার লগে তর্ক করতে করতে তালুর চুল খুয়াইলিছো গুলাম বাইচ্চা। ও কটাই ভাই, কটাই ভাই, আরে ও কটাই ভাই, সোনা ভাই, খাড়াও রে বা। ও কটাই ভাই, হায় রে হায়, এই রে ও কটাই ভাই, সোনা ভাই, ভাই, পাতা খাড়াও রে বা। বুঝলাম না রে বা, হুরুতালি, ই কোন হালত লাগাইলি? কিতা অইছে? আমার ইজ্জতখান বাঁচাও রে বা, আমি আইজ কিস্তি দিতাম, পয়সা কুন্তা দিলে আমি কিস্তি, তোর ইজ্জত বাঁচবো আবার। ও সোনা ভাই, জানা নাই, আমি কিতা তোর ইজ্জতর জিম্মাদার না কিতা রে? এ বা, কটাই ভাই, কিতা অইছে? হাতারে আইয়া মানষর মাতর মাঝে বাউয়া তারানি অভ্যাস তুমার গেল না রে বা, আমজাদ মিয়া। ওবা কটাইচ্চা, জবানরে ছালি দি টাইট করি ধরো। কার লগে কিতা মাতরায় তুমি? এ, তুই মাতিস না। ও ফুরুতালি, কছাইন কিতা অইছে? ভাইসাব, তানর দামান্দে আমার গেছ তনে তানর কথা কইয়া টেকা 2000 নিছইন। কইছইন আইজকে দিলাইবা। এখন তাইন দিরা না, খালি ঘুরাইরা। আহা, মিস্টার ফুরুতালি, আমি এসবের কিছুই জানি না, আমাকে ক্ষমা করে দিন, প্লিজ। খালি কইলে অইবো নি বা? বাটপার এগুর গেছে ফুরি বিয়া দিছো, আমার গেছে টেকা 5000 নিছে। লেচু খাইয়া কাটা, যেদিন ছালি দি ধরমু, বাপজান, আর ছুট্টা যাওয়ার রাস্তা পাইতা নায়। এই বেটা টুকাইর বাইচ্চা টুকাই, তুই ছালি দিয়া ধর, নাইলে বালি দিয়া ধর, আমার কিচ্ছু যায় আসে না। এরে হুনো বা আমজাদ মিয়া, আমি কিন্তু টেকা পয়সা কুনু হালার গেছ থাকি নিছি না। হায় রে হায়, তুমার দামান্দে তো নিছে ভাই, কুনু দিতায় না। না দিতাম না, হালা লই লইছি, ও কইলাম। ওবা কটাই ভাই, সবটা গাড় জুড়ে অয় না। টেকাও দিবায়, বেইজ্জত অইবায়। কিতা? ছালি দি টাইট করি ধরমু রে বাজান। ছুট্টা যাওয়ার রাস্তা পাইতা নায়। পয়সাগুন বালায় বালায় দিলাও। আমার তো চাচারে যদি হুতাইয়া উষ্টা খাইটা দেও না নি, অত পয়সা বার অইতো নায়। বিশ্বাস না অইলে মারি দেও। পাইতায় নায়, টেকা পাইতায় নায় রে পুত। অত পয়সা চাচায় দিমু কই থাকি? কটাই ভাই, ইগুরে ঘর দাবাই রাখছো কেনে? মন্তাজ আলী আমার গেছে দুই দিন বিচার দিয়া আসছে। আইলো তো, তার বাপ কয় দিন আইছে তার নেওয়া লাগে। ইলে কুলাঙ্গার ফুয়া যায় না। ওরে কোথায় আমি কিতা করতাম? লাইট দিয়া বাড়ি তনে বিদায় করিয়া দেও বা। মান ইজ্জত নষ্ট করিলা। পারি না রে ভাই, কুন্তা মাতিয়ালে বুকুর উপরে উঠি যায়। মান ইজ্জত লইয়া টান পড়ে, হ্যাঁ। আক্কেল আলী লঙ্গি ধরিয়া টান মারার খাইছলত আছে। এই, দূর যা। ইতা মাত মাতিস না। ইতরর বাচ্চা গাই আর বকরে বেটা। ইতা তুমার বাপের বলবা। আগে আক্কেল আলীরে ঘর জামাই বানাইলা কেনে? আচ্ছা, বাপ দাদি, আমি যে পাপ করছি, ই পাপখান মোচন করার কুনু পথ নাই নি? আমার একটা বুদ্ধি দেও। বুদ্ধি আমার গেছে আছে। এরে, আগে আমার টেকা 2000 দিলাও, এর বাদে বুদ্ধি দিমু। আচ্ছা নি, এরে হুন, কটাইরে তুই আড়ুয়া ভাবিস না। পাকিস্তান আমলো যুদ্ধর সময় নানি, সাতগুরে বাইং মাছ কইয়া আলাদা খাওয়াইয়া নানি, সাতগু মিলিটারি মারছি, বুঝছত নি? পারলে বালা এখান বুদ্ধি দি। হুনো কটাই ভাই, অত বুদ্ধি টুদ্ধি কামাইতো নায়। আক্কেল আলীরে অত বুঝাই পারবো না। হুনো রে বাবা, হে তুমারে জাগাত মুসলমানি দিলাইবো। এ কম বড় আজাব নায়, বুঝছো নি? বাইলে বাইলে বিদায় করিলাও। বহুত চেষ্টা করছি রে পুত, পারি না। আচ্ছা বাপ জানি না, তুমার গেছ থাকি যে 5000 নিছে, ই টেকাগুন কুনদিন নিছে? আমার গুন আর দেওয়া লাগতো না বা কটাই ভাই, পারলে ফুরুতালির টেকাগুন দিলাও, এ বেটা গরিব মানুষ। আর তে মতই। হুনো কটাইচ্চা, একটা কথা কই। ভালা, ভালা অইতে পয়সা লাগে না, আর নাইলে কুনদিন ছালি দি ধরমু, বেইজ্জত অইবা। দূর যা, ছালি দি ধরমু, বেইজ্জত অইবা। কটাই মিয়ার পিছ দুয়ারের মাঝে আগুন জ্বলের, বুঝছো নি? এরে ও কটাই ভাই, বুঝলাম না, আমারে কুন্তা না কইয়া দেখি যাইরায় কি? তোরে আবার কিতা কইতাম, হারামজাদা? পয়সা দেয় নি। আমারে মাফ করো বাবা ফুরুচ্চা, ই তৌফিক কটাই মিয়ার নাই। এরে, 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 তুমার দামান্দে কিন্তু নিছে, আমি কিন্তু পঞ্চাইতো বিচার লাগাই দিমু। পঞ্চাইতো বিচার দিবে না নি? তে তোর বাবাইন্তরে কইয়া লইলে, আমি দিতাম না। এরে, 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 ও কটাই ভাই, ও কটাই ভাই। এরে, দেখলায় নি হালতে, হে শালা তার দামান্দ না। আরে আমিও ছাড়তাম না, আমি সারা ফুরুতালি না। দেখি কিতা করা যায়। আর পাখি বাড়ি ছুটি গেছে। ডাক দে। গুলাম বাচ্চারে ডাক দি। ও ভাইসাব, ভাইসাব। এই, ও, আব্বা নি, ভালা আছইন নি? ছোট ভাই ভালা আছইন নি? আমার ফুয়ারে আমার বুক থাকি কাড়িয়া নিয়া যে সুন্দর করে আব্বা ভালা লাগবো। বিয়াই, বুঝরাম তো, রইদর মাঝে আটি আইছইন নানি, মাথাটা অখন গরম আছে আপনার। আইচ্ছা, ঘরো আইয়া বউক্কা। এরে গো হুরুমা, ওই যে ভাইসাব কই? ছোট ভাই, তাইন তো ঘরো নাই। ও ভাই, দি বার অইয়া গেছইন গি। ও বেটি, তুমার মনে মনে কিতা? দেখি তুমার বাপরে ডাক দেও চাই। বিয়াই, তাইনও তো ঘরো নাই। আপনার তো মিটার লাগের পুরা আউটলাইনে গেছে গি, নায় নি? আইচ্ছা গো বিয়াই, তুমি তো চাইলে পারতায় আমার ফুয়ারে আর ফুয়ার বউরে বুঝাইয়া বাড়িত পাঠাইতায়। আব্বা, আমি আর হুরু আম্মায় আপনার ফুয়ারে অনেক বুঝাইছি, কিন্তু আপনার ফুয়া বুঝতে রাজি নায়। ও বিয়াই, আমরারও তো একটা সমাজ আছে, মাইনষে নানান মাত মাতে। ই গুলামর ফুয়ারে বুঝাইও পারি না। ও হুনো বা, বেটিয়ে তুমারে তুলিয়া গাইল দিরা, তুমার ইগু যাইতো না বারে। আইও যাইগি। আব্বা, আপনে চিন্তা করবা না, আমি তার লগে লাগিয়া রইছি বাড়িত যাইবার লাগি। গুলাম বাচ্চার খালি বন্ধ করো, আত খরচ বন্ধ করো, তো দেখবানে দৌড়িয়া বাবার অটলো যাইবো। আমরার দেওয়া লাগে নি বিয়াই, ই বাটপারর বাইচ্চায় কিতা করে জানইন নি? তান কথা কইয়া, মানে আপনার বিয়াইর কথা কইয়া, আস্তা গাঁওর নানান মাইনষর কাছ থাকি নু টেকা আনে। এরে বিয়াই, মুখো সিটকারি লাগাইয়া মাতো, আমি মন্তাজ আলী বাটপার নায়। এ বেটি, ইতা কিতা মাতে তোর মায়? হুরু আম্মা, আপনে ইলাখান গালিগালাজ কররা কিতার লাগি? ও হুনো চাই, আমি গালিগালাজ করলাম কুন সময়? আমি তো বিয়াইরে বুঝাইয়া কইরাম, তান ফুয়ায় কি জাত যন্ত্রণা দেয়। তুমি আর বুঝানি লাগতো নায়, আমার বুঝ আছে, আমার ফুয়ারে ফিরত দেও। আব্বা, তারা কিতা ভাইসাবরে আটকাইয়া রাখছে নি? ফিরত দিতো? ইতা কি জাত মাত মাতো? ওই, লাগের আপনার ফুয়া দুধের বাইচ্চা। জানইন নি আপনে? অসভ্যর বাইচ্চায় প্রত্যেকটা দিন আপনার বিয়াইর লগে যাতা ব্যবহার করে। হুরু আম্মা, আপনে গাইল দিলাইলা কিতার লাগি? গাইল দিলাম কুনানো বেটি? ই তো দেখি মাতলেও দোষ। বিয়াই, তুমি আর মাতা লাগতো নায়। মাতি মাতি চাইরটা গাইল দিলাইছো। হুনো, কটাই ভাই বাড়িত আইলে কইও আমার ফুয়ারে বাড়িত পাঠাইতা। নাইলে আমি তার নামে বিচার খানা করমু। ওই গো মাই, আমরার ভাইরে কাড়িয়া নিয়া অশান্তি দিয়া মাররায়, আমরা ইতা মানিয়া নিতাম নায়। ও বেটি, বইতলর ফুয়ারে আমি কতদিন কইছি না, তুমারে লইয়া তার বাড়িত যাইতো। তুমার হউরে অখন ইতা কিতা মাতইন? আব্বা, তুমি তাইন ইন থাকি যাওগি রে বা, ই বেটির মুখর ভাষা ভালা নায়। কিতা? আমার মুখর ভাষা ভালা নায়? ও মাইগো, উচিত তো মাতিলিছি, উচিত মাতিলেও তুলনা খারাপ। ইতা বাদ দেও। বিয়াই হুনুক্কা, আইছইন যখন, ঘরো আউক্কা, চা এক ফুটা খাইলাউক্কা, দরবার করইন না যান। চা খাওয়ার শখ বুত অই গেছে বিয়াই। তবে যা কররায়, ইতা ঠিক কররায় না। যাইরাম, আটো মে। মাই, দেখলে নি বেটি তুই? ও তোর হউরে কিতা কইলা দেখলে নি? আমি তো বাদ কুন্তা কইছিলাম না। তোর বাপ আজকে বাড়িত আউক্কা, আমি সবতা কইমু। আম্মা, আব্বায় তো আর বাদ কিচ্ছু কইছইন না। আন্তাজি ভাই, এই বেজাল বাড়াইরা কিতার লাগি? বেজাল? এবারে আমি, না, ঠিক আছে। ঠিক আছে, আউক্কা বাড়িত, আইতা না নি? আমি সবতা কইমু। আমি তো চাইও বেজাল একটা লাগতো। আউক্কা বাড়িত তাইন। ও কটাই ভাই, আমারে কইলে না। বেচা খানো যাই। আমারে কিতা গরু কইলা নি? ওই বে, তুমি কই দুই পাওয়ালা গরু। গুলামর গুলাম। আমার দুষটা কিতা কইতায় তো? ইলা আমার মান সম্মান মাররা কেনে? তোর কারণে আমি ঘুমাইতাম পারি না, শান্তি মতো চাইরটা ভাত খাইতাম পারি না। এই, কুন আদাওতি মিটাইছস তুই আমার লগে? ওবা, আমারে না কইলে আমি বুঝমু কিলা, আমি কিতা দুষ করছি? তোরে কইছলাম আমার ফুড়িগু বিয়া দিতাম, বালা এক দামান আমারে মিলাই দিতে, তুই কিতা দিছস? কিতা দিছস? কেনে বা? আক্কেল আলী তো ফুয়া হিসাবে খারাপ নায়, কিতা করছে? তোরে বাড়িত নিয়া বান্ধিয়া থইয়া তো বুঝাইমু। এর বাদেও হারামজাদারে তুই বিদায় দেওয়ার বাদে তো আমারে তুই মুক্তি দিবি। এরে হুনো রে বা ভাই, আমি ইতা রায়বারি ছাড়ি দিছি। বালা করলে কইন আল্লায়, আর মন্দ করলে কইন তফুর আলীয়ে করছে। কিতা কইলি? তুই এক গুলাম বাইচ্চা আইডিয়া দিছস, আরেক গুলাম বাইচ্চা রে ভাই। আসসালামু আলাইকুম। এ বেটা আক্কেল আলী, চাচারে দেখিয়া যে আজকে কুন্তা মাতাস না? জি না, আপনারা দুই বন্ধু ইনো ঢং কররা। আমার মাথাটা কিতা বেয়াদবি অইযিতো। এরে রে পুত, বাবা হুন, কেনে যাইতে নাকি? তোর লগে আমার হিসাব কিতাব অইলে বাদে, বউত বাদে। আচ্ছা, কিওর ঢং বেটা? তোর হউরে কইরা আমারে ধরিয়া গিয়া বাড়িত লইয়া গিয়া বান্ধিয়া ফিরতা। হাছানি বাবা। ওবা, অউ যে বুড়া বয়সে এটা গুন্ডামি দেখাইরায়, তুমার বিবেকো বাদের না নি, হে? কিতা? বুড়া কালো গুন্ডামি করা কিতা নাজায়েজ নি? ইতা তো কুনু কিতাবো পাইলাম না তুকাইয়া। এরে হুনো, কটাই মিয়া সাবে পুরানা গুন্ডা, ফালাইয়া বাড়ি দিলে সবতা স্বীকার করবায়। আচ্ছা রে বা চাচাজি, কিতা দুষ করছো অখানতা স্বীকার করিলাও, তাইলে তো সমাধান অইযায়। সব মাইর তুমারে লইয়া রে পুত। হ্যাঁ? আমি বুলে তান ফুরি তুমার গেছে বিয়া দিয়া অন্যায় করিলিছি। হ্যাঁ? তে করছো তা নি? হকরে এক মিলিয়া দিছো। চুরা বাইচ্চা আমার হকলটি যেতা পায় অতা লইয়া যায়গি। চুরর চুর। এরে শ্বশুর আব্বা, বাইরা মানষর সামনে গাইল দিবায় না, আর নাইলে কিতা করবি? মারবি না কিতা? হারামজাদার ফুয়া। ই কিতা কও? মারতাম কেনে বা? তুমি অইলা আমার সম্মানর জাগা, শ্বশুর আব্বা। নায় রে বা, তুফুর আলী চাচা? সব ঠিক আছে রে বাবা, অইলে আমি ঠিক নায়, আমারে বাঁচা, আমি আর জীবনে রায়বারি করতাম নায়। তবা করিয়া কও, অতা ছাড়ি দিবায়। করিয়া অখন বাড়িত যাও। বাড়িত যাইতাম কিতা বেটা? ই গাঁওত কিতা ফায়া পঞ্চায়েত নাই নি? আমি গিয়া কটাইর নামে বিচার দিমু। এ রে তফুর আলী, তফুর আলী, তফুর আলী, তফুর আলী, নাম ধরি ডাকবে না, না করলাম ও। যা, যা বাড়িত যা, তোর কুন বাফাইন আছে? বাফাইন তোরে আনিয়া নানি, কটাই মিয়ার বিচার করাইলা। না অগুরে দি করাইলতি। আমি একটা জিনিস বুঝলাম না রে, ও তফুর আলী চাচা। তুমি কিতা তুমার জীবনে আঙ্গুরা ফল খাইছো না নি বা? খাইতাম না কেনে বেটা? আর ইখান কিতার লাগি রে আক্কেল আলী জিকা করস? এ রে, তুমারে আঙ্গুল দিয়া দের, তুমি আমার লগে মাইর করতায়, বুঝছো নি? এবলা চিন্তা করে আমার ফুড়ির দামান, আমার লগে মাইর লাগাইলা, হারামজাদার ফুয়া। আমি জানি তো, আইজ কাইলকুর যুগো বালা মাতলে মানষে দুশমনি ভাবে। আচ্ছা, ভাই, এখান কথা কউক্কা চাই, আপনে কুন বাটে, কুন বুদ্ধিতে তফুর আলী চাচারে ধরলা, হ্যাঁ? বেটার লগে আপনে পারবা নি? বেটায় যদি আপনারে জাতা মারি ধরে। মারছি না বেটা, চিন্তা করলাম গাঁওর মুরব্বি। তোর লাখান বেকায়দা নায় তফুর আলী, না নি রে? ইতা যতউ কও রে বাবা, বেটারে তুমি গলাত গরুর লাখান ধরিয়া টানছো। আমি যাবার বাদে যদি বেটায় তুমারে উড়া দে, তে কে গিয়া আটকাইতো? হ্যাঁ? দেখলায়নি, মাইর লাগাওরার মাত হুনলায়নি। আচ্ছা রে বেটা, বাড়িত আইছ খালি। দেখবে নি? ইখান তো ঠিক আছে, যদি একচুপ পিটিলাই, ই গাঁওত কিগু আছে আমার বিচার করতো? বুঝলাম না, কিতা চিন্তা করে? না পিটিলাইতো চিন্তা করের? ওই তফুর আলী, কিতা চিন্তা করো তুই? চিন্তা কররাম, তুমার দামান্দর সামনে তুমি তো আমারে হাছাউ বেইজ্জত করিলায়। তুমারে তো অঙ্ক ইলা ছাড়া যাইতো নায়। দূর যা, বেইজ্জতি নায়। আমি তোর বড় ভাই নানি, বড় ভাইয়ে শাসন করছি। অখন যাইগি, তুই যাগি বাড়িত। ও বা, ও কটাই ভাই, খাড়ো বা। যা রে, আইজ তোর সাইড বালা, বাঁচিয়া গেলে। আমার গেছে লাগের, বুঝছস নি? এই বড় শয়তানর লগে তোরও আত আছে। একটা দিন গিয়া তারে বাড়িত পাইছি না। তোর মাঝে কিতা নান্দি বিন্দি খেলে? এরে আব্বা, আন্তাজে আমারে দুষিও না। আমি ভাইসাবরে পাইতাম কই? বিয়ার পর থাকি ভাইসাবর ফোনও বন্ধ। পাইলাই লাগাল, ইতা কুলাঙ্গার থাকি না কে বালা। যুদি পাই তানরে এক বাড়ি বাড়ি মারিলিমু। আমার লগে খানোখা চিল্লা চিল্লি করিও না। তুমার হগুরে পাইলে বাড়ি বাড়ি মারিলিমু। মাই গো, মাই গো, বাস দেখলা, একজন থাকি আরজন ডার, একজন থাকি আরজন ডার। আল্লার গেছে অত তরে চাইছি, আল্লা, আমারে চাম্পা কলা দেও, চাম্পা কলা দেও। এমন কলা দিছে, আটি কলা, আস্তা শরীরে তো এটার বেশি। আইতায় নি? ওই যা, যাও, ওই যাও। বাবাজি, সালাম আলাইকুম। যাও, আটো আইয়া। অশান্তি, শান্তি নাই মানুষের মধ্যে। যে বাটে বেফি রইলে, বুঝা যায় যেমন তুই আমার এখন বাড়ি মারি মারি লাগবি। কিতা বা মন্তাজ আলী, কে কারে বাড়ি মারি মাররায়? চালি দি জাতা মারি দইরা, এরপরে আওয়াজ লাগাইবায় মন্তাজ কাকু, ঠিক না ঠিক? লাগাল পাইরাম না তো, লাগাল পাইলে বাড়ি মারি কাম লইলিমু আমজাদ ভাই, আমার আর জানে জানেন না। তুমার তো কুনু শত্রু নাই বা, কারে মারতায় তুমি? ভাইসাবর কথা কইরা বা আমজাদ চাচা। ইগুর কথা মাতিয়া লাভ নাই মন্তাজ আলী, আস্তা গাঁও জ্বালাইলা। কটাই ভাইয়ে আমারে দুই একদিন বিচারিতে আরছইন। ই জ্বালা তো তাইন যাচিয়া তান কান্দো তুললা বা। আমার ফুয়ারে আমার বুক থাকি কাড়িয়া নিছইন। ইখান ভুল কথা কইছো বা কাকু। কটাই মিয়া তারে চালি দিয়া তামারি আটকাইছইন না। হে তার নিজর ইচ্ছায় আটকিছে রে বাবা। অয় বা, কটাই ভাইয়ে তো বাড়ি থাকি বার করিয়া দিতা চাইন। কিন্তু তুমার ফুয়া আইতে চায় না। চাচাজি, একটু তো ভাইসাবরে বুঝাইন না। কথা হুনে না তে বৈতলরে বাড়ি মারি মারিলি। আমি বৈতলরে আতর কান্দাত পাইরাম না। নাইলে বাড়ি মারি তারে এমনেউ বৈতল বানাইলিলাম আমি। ও কাকু, মাঝে মাঝে কিতা তার মারে দেখা তো যায় না নি বা? যাইন তো বা, আব্বা যে সময় বাড়িত থাকইন না, অউ সময় যাইন। অউ সময় এক কাম করবায় কলা করি, চালি দিয়া জাতা মারি দইরা বান্ধিলিও। এ বেটা, রাখ তোর চালি। ও বা মন্তাজ আলী, আক্কেল আলীরে পাইলে বুঝাইমু নে আমি। যাও, যাও ভাই, বুঝাইও। আর বুঝাইয়া কিতা করবা? এ তো মাউগা অইগেছে, বুঝলাম না তুমার বুঝ মানবো করি। অইছে রে বা, আর মাত মাতিও না। আগে না কছলাম যাইতা না, গিয়া অইলে বেইজ্জত। আও, আও, যাই। যাও। মুজা মাররে উঠছস। দয়া করে তৈজ মুচ্চ করি দিমু, আল্লাহ, আল্লাহ। খালি মাতে রে বা। ও বা, তুমরা বাড়ি যাইতাম আছলাম তুমার লগে, অনে যাইতাম পারতাম নায়। আমার যাওয়া লাগে আন্দু মিয়ার বাড়ি। তুমি তুমার বাপরে কইও, আমি বিকালে একবার আইমু নে, বুঝছো? জি চাচা, আমি আব্বারে গিয়া কইমু নে। ও বা, তুমি তুমার বাপরে গিয়া বুঝাইয়া কইও। জি চাচা। আচ্ছা, যাওগি তুমি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও তুই, লো আমরা যাই। মানুষ সহজ সরল, বুঝছো? 25 টেকা দিয়া বন্দে 50 টেকার ফিট চায়, সব হারাইয়া বন্দে করে হায় রে হায়। 25 টেকা দিয়া বন্দে 50 টেকার ফিরিত চায়, সব হারাইয়া বন্দে করে হায় রে হায়। ওটা আক্কেল আলী, অনুভব আছেন? আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। তোরে তো আমি তুকাইরাম মনে মনে। আক্কেল আলী, লেচু গায়ে কাটা, কপাল তুমার ফাটা। পয়সা যে নিছলে ইগুন কই? না ধরতাম রে চালি দি তোর গর্দনাত আটাইয়া। এ রে গাঞ্জাখুর, আত উল্টাইয়া যেমনে মারমু থাবা। তুই কিওর টেকা পাইতে রে আমার গেছে, হ্যাঁ? পয়সা পাইলে আমার গেছে চাজিয়ে পাইতা। ই বেটার 5000 কেনে, 50,000 টেকা খাওয়ার দাবি আছে আমার। অইছে বেটা, গফ কমাইয়া কর। টেকা তে নিছলে কুনদিন, দিবার দেখি নাম নাই, দিতে কুনদিন? আক্কেল আলী, চাপাবাজির ডেক বন্ধ করিয়া টেকা দেও, টেকা। এই তুই তোর এটা ব্রেক মার রে বা। চাচাজি, আমি কিন্তু আসলেও আপনার উপরে দাবি রাখি, আপনে আমার ই কথা ফলাইতা পারইন না। আচ্ছা, পয়সা পাইমুনে। হুনছাইন, তুই কিতা সারা জীবন ঘর জামাই অইয়া থাকতে নি? ইয়াল্লা চাচাজি, আপনে অউ কিতা কইলা? আপনে আমারে ঘর জামাই চিন্তা কররা নি? আমি তো ইখান আমার নিজর বাড়ি মনো করিয়া থাকিয়ার। লেচু খাইয়া কাটা, কপাল তুমার ফাটা। আচ্ছা, হউর বাড়ি আবার নিজর বাড়ি অয় কিলা রে, আক্কেল না বেআক্কেল তুই? অউ যেমন ধর কটাই মিয়া, হউরর নাম তুলিছি, মানে আমার হউর হরি যুদি মরি যায়, তে অউ যে সায় সম্পত্তি বাড়ি ঘর, ইতা কার, হ্যাঁ? হকলতা তো আমার। তারা মরলে সব তো তোর বেটা, হ্যাঁ? কেউ তোরে চালি দি জাতা মারি ধরলেও তোরে আটকাইতে পারতো না, সম্পত্তির মালিক তুই অইবে বেটা। এ বেটা, তোর বাপে কয়দিন থাকি আটাউটি কররা, তোরে বুঝাইয়া বাড়িত পাঠাইবার লাগি। আমি তো বাড়িত যাওয়া করি বা চাচাজি, মাঝে মাঝে আম্মারে গিয়া দেখি আই। হি যাওয়া যাইতে না বেটা, বেবাটের বেবাট। তোর বাড়ির মাইনষে অপেক্ষা করে তোর লাগি, একবারে যাইতে কি? তোর ভাইগু বেকার, বড় কষ্ট কইরা তোর বাপে সংসার চালাইরা, এর লাগি তুই বাড়িত যা। আমি হকলতাউ বুঝি রে বা চাচাজি, এক কাম করউক্কা, টেকা 2000 দেউক্কা, বাড়িত গিয়া আম্মার আতো দিয়া আইমুনে। এই, তোর মারে তুই টেকা দিতে, আমি যাওয়া না রে। চালি দি জাতা মারি ধইরা আগের 5000 টেকা তার গেছ তনে উদ্ধার করিলাই চাজি। পারতে নায় রে মতই, ফাটা বাইং চালি দিও আটকানি যায় না। আর আমি আক্কেল আলী ফাটা বাইং থাকি আরো বেশি পিছলা। দিলাউক্কা চাচাজি। এই, কিতা মাতস? আগের টেকা এখনো দিছস না, আবার লাম্বা মাতস। যাইতে নি ইখান থাকি? চাচাজি, কয়দিন আগে আমি মইজির বাড়িত গেছলাম, এক রাইত থাকা পড়ছিল। আখতা দেখি ছোট ট্রাঙ্ক এগু, খুলিয়া দেখি 25-26 বছর আগর কিছু পুরানা চিঠি, অগুইন আনিলিছলাম আমি। আনিয়া বাড়িত বইয়া বইয়া পড়লাম। পয়লাউ দেখি, প্রিয়তম ফুলেছা। মাঝখানো আরো বউত রোমান্টিক ডায়লগ আছে, ইতা আর অখন পড়া যার না মানুষর সামনে। আর একবারে নিচে লেখা, ইতি তুমার আমজাদ আলী অঞ্জু। ও আচ্ছা, তোর টেকার দরকার, তে তো আমারে কইস। হুন, অগুইন নে 2000, আর এক লগে সব টেকা দিবে। অউ কিতা কইলা চাচাজি? আপনে আমার যে উপকার করছইন, আপনার ই ঋণ আমি জীবনেও শোধ করতে পারতাম না। বুঝলাম না চাচাজি একটা জিনিস। তারে দেখি আপনে আরো টেকা দিন। আর হে চিঠি কিতার পাইছে? হুন রে মতই, কলেজ জীবনে চাচার লগে আমার মইজির প্রেম আছিল, কিন্তু কিতা করবে, নিয়তিত নাই। ওই যে একটা গান আছে না নি, প্রেমের সমাধি ভেঙে মনের শিকল কেটে পাখি যায় উড়ে যায়। মানে? আর মানে মানে ভালা লাগতো নায়। আগে যদি ইতা কইস না, হ্যাঁ? এ মন্তাজ আলী! মন্তাজ আলী! এ মন্তাজ আলী, বাবা! হ্যাঁ? কিতা বা? তুমি ইবায় কিলা? না পথ ভুলিয়া আইছো? এ কলাপুরি, ও এন্ডে পথখান দেখাইয়া দে চাই। বড় ছোট লোকি করলে রে মন্তাজ আলী। আগে কটাই ভাই কইয়া কত সুন্দর আদর করি মাতাইছে। ডাকরাম তো, এখনো ডাকি। হুনো কটাই ভাই, ছোট লোক আমি নায়, ছোট লোক তুমি। কে কিতা করছে, গাঁওর মাইনষে এখনো মাতে। ইতা কিতা লাগাইলা? বিয়াইরে লইয়া ঘরো আও। আব্বা, তালই সাব যখন খবর পাইয়া আইছইন, দেখইন কিতা কয়। কিওর বা, আমি খবর পাইয়া আইতাম? আমি তো আইছি খবর লইয়া। কিওর খবর বা? মরি গেছে নি? না আত পাও ভাঙছে? গুলাম অকল অলা মরইন নু? ধুর যা, বেশি বুঝাই যাইস না। তোর ফুয়া ভালা আছে, কিন্তু আমারে নায় নি মন্তাজ আলী সাতাইয়া খাইলা। কিতা অইছে তালই সাব? কিতা অইতো বেটা? অউ পর্যন্ত মানষর গেছ থাকি হারছে ঋণ করিয়া। আমি 24,000 টেকা ঋণ মারিয়া হারছি। ও হুন গো, ও হুন, তোর ফুয়ার আমলনামার কথা হুন। আমি আগেও কইছলাম, ইগু বাপ টুকরা অইবো। ইগু কিতা আমার একলা ফুয়া নি? তুমিও তো ফুয়ারে নষ্ট করছো। অইছে, তুমরা মাইর করিও না। তালই সাব, ভাইসাবর আপনে আত খরচ দেইন নি? কিতা কইলে? তার আরবার আত খরচ লাগে নি বেটা? খানি থাকি লইয়া একবারে আগা পর্যন্ত সব খরচ তো আমি দিরাম কটাই মিয়ায়। ভাইরে বা, তুমার দামান, ফুরি বিয়া দিয়া তো তুমার বাড়িত নিছোগি। ইতা আমারে হুনাইয়া লাভ আছে নি? অয়, ইতা বাদ দেউক্কা বিয়াই, আইউক্কা ঘরো চা নাস্তা খাইয়া যাইবা। কারে কইরা বিয়াইন, আমারে নি? এরে হুনউক্কা, রাইত ঘুম অয় না, 24,000টা টেকা, বুঝছইন নি? হুতিয়ালে জানে কয় না নি, আমার জানে যে উতাইশ করে, বুঝা যায় যেমন আমি স্ট্রোক করিলিরাম। তালই সাব, হউ সময় কইছলাম, বলা একটা নিয়া ঘরো হারাইরা। আমার কথা তো আপনে হুনলা না। পাপ করিলাইছলাম রে পুত, আমি কিতা জানিয়া বই রইছলাম নি হালার বেটা যে অত বড় বাটপার অইবো? ও বা হুনো, আন্তাজি গালাগালি করিও না। তুমার বাড়িত গেছলাম, তুমার বউয়েও গালাগালি করছে। আসলে তুমাতানর জবান বালা নায় মিয়া। আগে বালা আছিল রে ভাই, এক কমবখতর ফুয়ার গেছে ফুড়ি বিয়া দিয়া জবান দূষিত অইগেছে। বিয়াই সাব, আপনার মাথায় মনে হয় কাম করে না, এখন বাড়িত যাউক্কা গি। ওই, তুমার বাপে দিলাইলে তো যাইমুগি। ওই, চা যখন খাইতা নায়, অনুমতি দিলাম, যাওগি। অনুমতি নায় রে ভাই, আমার 24,000 টেকা, যেগুন তোর ফুয়ায় খরচ করছে। হুনো চাইবা মাত, ইগুন আমি দিতাম কেনে? আইন্না কিতা আমরার তরে খরচ করছে নি? এ তো বিড়ি সিগারেট খায় না, তে টেকা পয়সা নিয়া কেনে খরচ করে? তালই সাব, আপনে কিন্তু আমরারে অপমান কররা। ওই, আমার ফুয়া কাড়িয়া নিয়া এখন আইছইন জালাইল গোত্র আগুইন দিতা। হুনো বিয়াইন, আমার বউত কষ্টর টেকা, না খাইয়া টেকাগুন জমাইছি। হুনো কটাই ভাই, এমনেউ জ্বালার উপরে আছি, তুমি আর পেট্রোল ছিটাইও না, তুমি ইখান থাকি যাওগি রে বা ভাই। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, লাগের তো তুমার মাঝে তুমি আমারে অপমান করিলিলায়। অপমান নায় বা, সসম্মানে কইরাম যাইতায়গি। তুমি যেতা বকরায়, তারপর বকা বকরা। এরে হুনো, তুমার নু তাক্তা পাইছি না। পয়সাগুন জোগাড় করিয়া ভাইরে খবর দিও, আইয়া নিমুগি নে। তাক্তা পাইছি না তুমার বাড়ি। ও হুন, ঠেলার নাম বাবাজি, যেতা করের ফুয়ায় সব থুইয়া আইয়া আমার ঘরো নাজিল অর। কিতা জন্ম দিছলে ফুয়া, কিতা জন্ম দিছলে হুন। সব হারাইয়া বন্দে করে হায় রে, হায়। এই, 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 আক্কেল আলী, আক্কেল আলী, বেরে। ফুরুচ্চা নি বা? ফুরুত বেটা। ও, ফুরুচ্চা। আমি রে বা তুমারে খেয়াল করছি না। বালা আছো নি চাচা? কিলা বালা থাকতাম রে বেটা, কিস্তি দিতাম পারছি না। বেটার গেছ তনে এক সপ্তাহ সময় লইছি, ইবাদি তোর চাচিয়ে ঘরো জাগা দিরা না। ফুরুচ্চা, এক কাম করো। দূর যা, ফুরুত বেটা। তা হউক রে বা যেছাতা। দেখো, আমার লাখান কুনুবায় ঘর জামাই অইয়া কাম লইলতায় পারো নি? বিন্দাস থাকো বা, জীবনে কুনু প্যারা নাই। তোর গুলাম বাচ্চা, কুবুদ্ধি না দিয়া আমার পয়সা দে। কিতা? পয়সা? 25 টেকা দিয়া বেটার 50 টেকা ফিরিত চায়। ওবা, আসাইলে রে বাবা, পয়সা পাইতাম কই? এই, ফুরুত বেটা। ওই, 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 ফুরুচ্চা, ফুরুচ্চা, এক কথা রে বা। ওবা, আমি পয়সা পাইতাম কই রে বাবা? তুমি তাইন পয়সা দিলে আমি চলি। না বাবা, নরে ভাই রে, ফুঙ্গামি করিস না। তোর হউরে টেকা দিছে রে বেটা, কইছে পারলে লইলিতাম। এক কাম করো, বেটারে যেনো পাইবায়, অনো আটকাইয়া লইলিবায়। দে না রে ফুত, এ রে, খালি কসম কিরা কাটে, সোনা ফুত নু, তুই আমারে আটকাইস না দিলা। কিতা বেটা আক্কেল আলী, কুনু সমস্যা নি? ও, চাচা দেবো। ওই, ওই। বড় সময় কালো আইছো। এখান কথা কও চাই রে বা চাচা। টেকা পয়সা তো ইতা আতর ময়লা না নি, কও চাই। বুঝিয়া কওয়া লাগবো রে বাবা, তোরে তো ডর করে। কিতা বা ফুরুত আলী? হুনো তো ফুরুত আলী, 15 দিন আগে। আহা, বুরুচ্চা। ফুরুত বেটা। তা হউক যেতা। ওবা, ও চাচা, হুনো, 15 দিন আগে বুরুচ্চার। ফুরুত বেটা। ও, অইছে রে বা ফুরুচ্চা। ঘটনা অইলো 15 দিন আগে তান বউর ফাট ক্যান্সার ধরা পড়ছে। টেকা লাগে বউততা। ইন্না লিল্লাহ। আক্কেল আলী, তুই কিন্তু আরে বা, বেটার গেছে লুকাইতায় কেনে? বেটা আমরার নিজর মানুষ, সাহায্য তো হকলর গেছ থাকি লওয়া লাগবো। তফুর আলী চাচা, পয়সা কত লগে আছে রে ফুত বার করো। ও, কারণ বুরুচ্চা তো আমরার নিজর মানুষ, সাহায্য আমরা হকলে মিলিয়া করা লাগবো। আমার লগে টেকা উকা নাই রে বউ। গতকাইল এক বিয়াত গিয়া টেকা 3000 লইছি। দেখছো নি রে বউ, বুরুচ্চা? ফুরুত বেটা। হ্যাঁ? পকেটো যা আছিল সারা দিলাইছইন। এরা অইলো দিলদুরিয়া মানুষ। আল্লায় তুমার বালা করুক রে বউ। ওই, ওই, ফুরুত আলী, পয়সা উয়সা দরকার লাগলে ইতা বড়লোক দেখিয়া চাইয়া লইলাইস, ইতা শরমর বিষয় নায়। ওই, তুমারে জানাইমু। এই গুলাম বাচ্চা, তুই আমার বালা বালি বউরে কিতার বেমারি বানাইলি, কিতা ক্যান্সার? ফাট ক্যান্সার বা। ফাটর অর্থ অইলো ফাদ। তুমার বউর ফাদর ক্যান্সার অইছে। হারামজাদা, তুই তো গাঁও জ্বালাইয়া খাইবি রে। ইতা বাদ দেও বুরুচ্চা। ওই, অউ নেও তুমার 2000। আর আক্কেল আলীর রুজি অইলো আজকে 1000। এ? ঠিক আছে? 25 টেকা দিয়া বন্ধু 50 টেকা রে। হারামজাদা, আরো দিন তফুর আলী আমারে সামনে পাইলে আমি কিতা জবাব দিমু? এই টেকা 2000 কে কিতা অইছে? মন খারাপ কেনে? মন খারাপ না খালি, আমার মন মিজাজ সবটা খারাপ। তুমি আমারে অখন মাতাইও না, আনামাইত্তা থাকো। কিতা অইছে কইবা তো? আক্কেল আলী বেদানা কই? ফুরি ঘরো। আর হি গুলাম বাইচ্চা যে কই গেছে আমি তা জানি না। ও সোনা ভাই, আইজ দেখি বিটার খারাপ। ও বেদানা, বেদানা। আব্বা, আমারে ডাকছো নি? ওই, ওই, কিতা বিষয়? তোর মার দেখি মিটার খুব বেশি খারাপ। কুনতা মাতাইয়া উঠলে হুশ করি উঠোই। আমি জানি না আব্বা, গুছলো আছলাম আমি। হুনছি তানর লগে কিতা চিল্লাচিল্লি করছো। ও কিতা কই? দামান্দর লগে চিল্লাচিল্লি লাগাইছিলায় নি? তে কিতা করতাম? নাই নাই কইরা, কত কষ্ট কইরা আমি 20,000টা টেকা জমাইছলাম। কিতা? 20,000? এই বান্দি, ইতা তো তুই আমার পকেট মারছস। ইতা তোমার পকেট থাকি নায় রে সোনা। আমার আম্মা, ভাই এরা যে আইতা, আমি তারার গেছ থাকি রাখছি। এক কাম কর, অগুন দিলা আমারে, কারেন্ট বিল বাক্কা জমি গেছে, এটা গিয়া লাইন কাটি লিব। আর গরমর মাঝে বইতায় না। কই থাকি দিতাম আমি তোমারে? তোমার চুর দামান্দে সব টেকা চুরি করি লইয়া গেছে গি। খবরদার কইলাম আম্মা, তুমি আমার জামাইরে চুর কইবায় না। আমার জামাইর একটা মান সম্মান আছে। ওই, ওই, চুর কইবায় না। বাইরা মানষে নিলে অইবো চুরি, আর ঘরর মানষে নিলে ইতা দরকারে নিছে। নানি কবে দানা? হাছারি, তে আর যাও। আমি তো ঘরর মানুষ, তোমার ড্রয়ার থাকি আমি টেকা 20,000 নিছি, ইগুন চুরি নায়। এ কিতা কইবে? এরে, সোনা বইন, আমার টেকা আমি দিলাম। আমি হার্টর রুগী রে গো, আমার হার্টে আর মাথায় এখন বাড়িয়া বিচ্ছেদি। আমি যে কোনো সময় স্ট্রোক করে দিতে পারি। দিলাম, বইন বালা। আমার পয়সাগুন তোমার দামান্দর গেছ থাকি আগে লইয়া দিও, তউ তোমারগুন পাইবা। হুরু আম্মা, আব্বার টেকা তুমি দিলাও, তাইন আইলে তানর গেছ থাকি লইয়া 20,000 টেকা দিমুনে আমি। ইতা নায় গো মাই, আমার পয়সা আমি পাইলিছি, তান পয়সা তান দামান্দে নিছে। অউ কইলে তুই নিছস, তোর আল্লাহর দোহাই দিলা রে গো, খানো ভাই, আমার মাথাটা নষ্ট করিস না। আব্বা, তাইন আজকু বাড়িত আউকা, তানরে জিগাইমু যে তাইন চুরি চামারি ইতা হিকলা কই থাকি। এরে। সময় গো না করছিলাম, বুলে চুর চুরটারে তুমি ঘরো জাগা দিও না। হুনছিলায় নি আমার কথা? কে জানে তে হালায় হালায় চুরি করবো। এরে হুনো, ইতা কেউরে কইও না। ঘুরি ফিরি আমারই শরম। তোমার শরম লইয়া তুমি থাকো, আমি তো আমার পয়সা পাইলিছি। ইতা জুলুম তুলো না বানু। দামান্দর পকেট থাকি একটা টেকা বার অইতো নায়। এক কাম করো, দুইজনে টেকা ইগুন বাটিয়া নিগি। কিতা? বাটিয়া নিতাম গি? এরে হুনো, আমার গেছে টেকা আছে 20,000, তুমি নিবায় গি 10, আমি নিমু গি 10। জি না, আমার কুনু দরকার নাই। মাফও চাই, দোয়াও চাই। আমার খুব কষ্টের টেকা। ও সোনা ভাই, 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 তোমার কষ্টের টেকা, আর আমার ইগুন কিতা এমনে মানষে দিলাইছে নি আমারে লিল্লা? এ? দিয়ে ফ্রাই দি। কি জাতর টেম্পার থাক। এরে হুনো, আমি কিতা কই হুনো আমার কথা। আব্বা! আব্বা বাড়িত নি বা? এ? আম্মা কই বাড়ি? ইয়া। আব্বা কিতা কররায়? ও তো আছি রে পুত, তুমি দেখা যায় না, বৌমারে আনছো না নি? দুরো বা, তাই নয় কিতা করতো? তোমার শরীর ভালা আছে নি? অয় রে পুত বালা। ও বেটা, নিজর বাড়ি থাকতে পরার বাড়ি পড়ি থাকছত কেনে? ঘর জামাই থাকার যে কি মজা গো আম্মা, ইখান যে থাকে হে ছাড়া দুনিয়ার কেউ বুঝতো না। ও আক্কেল আলী, বাবায় অত কষ্ট করি পালিয়া পুষিয়া বড় করছি, ও বুড়া বয়সো বাবারে ফালাইয়া যাওয়ার লাগি? নিমার আমার লাখান মাতিও না, ফালাইয়া গেলাম কুনানো বা, মাঝে মাঝে তো আইয়া তোমারে দেখিয়া যাই। ও বেটা, তুইও গেলে গি, ইগুও পড়ি থাকে, কাম কাজ করে না। তোর বাপর জান ইখান জান নায় নি বেটা? কাম কাজও লাগে না, এই কিতা করে কেনে? এ কলাপুরি, কলাপুরি কইবে? এ বাড়ি আছে। বাবা। বাবা, আচ্ছা। বাবা, আচ্ছা, বেইল বাজে 12টা। এ, বেইল 12টা বাজে। দুনিয়ার মানষে অমাথা থাকি দুনিয়ার হমাথা যাইরা গি। তুই দেখি অখনো ঘুম থাকি উঠরে। আর ই কিতা অবস্থা তোর? তোরে কতদিন কইছি, আজে বাজে জিনিস খাইতে না। তুই চিন্তা করি দেখ, তুই আমার হুরু ভাই। কিন্তু লাগে কিলা, একবারে তোরে বাবার বয়সী লাগে। কিতা কইলে? আমি কাম কাজ করতাম? তুমি যেমন কাম করিয়া ভরি লইরায়, নিজে তো অইছো বইতল, লগে চাইরায় আমারে বানাইতায় বইতল। কিতা রে? তুইও কিতা কুনুবায় পাইলছত নি ঘর জামাইর পোস্ট? পাইছি না, অইলে মনে মনে তুকাইয়ার। এই, এই, দূর, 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 গুলাম বাচ্চার মুখ বন্ধ করো। তুমি কিতার লাগি আইছো বা? কটাইর দামান্দ? বড় কষ্ট পাইলাম রে বাবা, তুমি আমারে পর করিয়া দিলাইলায়। তুমারে আপনেও কইতাম পারলাম না রে পুত। যুদি আপনে অইতায়, তে বাপরে ফালাইয়া যাইতায় না। ও বেটা, তোর হউর আইছলা রে। অয়, অয়, তুমি বুলে মানষর গেছ থাকি 24,000 টেকা ঋণ করছো, অগুন নেওয়াত আইছলা। কিতা? চিন্তা কররায় নি, কত বড় ছোট লোক হালার বেটা। এই ইতরামি না, ইতরামি না, দুষ কররে তুই আর গাইল্লাইরে আরক বেটারে। তোর তো হায়া শরম ধইলিছত। হউর বাড়ি থাকরে তো থাকরে, আরো বাটপারি কররে। কিতা? আইজ রে কটাই, তোর একদিন আর আমার ছয় দিন লাগে। আম্মা আই। অখন গিয়া হউরে দামান্দে কুস্তি লাগাইছি। লাগাউক্কা দে, হালা কটাই, আমার ঘর তছনছ করে, আমার বুক থাকি আমার ফুয়া নিয়া, যে সুন্দর রাখতে রাখিয়া আমার ঘরো বেঙ্গা লাগাইয়া থইছে। মরউক, মরউক দে, ইনো আমার কিতা আইছে গেছে। ও, অখন চিল্লাইবায়? হেতু কইছিলাম, আমারে দোকান এখান দেখিয়া দেও, না, নাই, ফুয়ারে বিয়া দিলাইছো। জাগা বেচিয়া। ও কটাই ভাই, হ্যাঁ? কই লইয়া যাইতায় ভাই, কেন তো কইলায় না? হায় রে হায়, আমজাদ মিয়ার বাড়িতে কামে, আও। আও দেখি কিতা অয়। অনো দেখি আমজাদ ভাই। ওই, ওই, যা লাগি যে তো তারে পাইলাম ফটো। অয়, চালিদি ধরো যা তামারি। ফটো পাইলাম খামার, দা দাঁড়া দেও আমার। কিতা বা কটাই ভাই, আইজ আর কুনু দরকার লইয়া নি? আমি তো এক জাগাত ফাঁসাইল বা, আমারে এক জাগা উদ্ধার করো রে বা আমজাদ মিয়া। ই সময় কইছলাম, ঘর জামাই রাখিও না, কে হুনে কার কথা। ওই সময় লাত মারলে না এখানে সাইডটা, তো ই বিপদ আমার কান্দো পড়লো না অনে। এখন কিতা অইছে বা কটাই ভাই? ওই, ওই, কিতা অইছে অখান কও। চুরি আরম্ভ করছে। অতদিন ঋণ করছি নানি আমারে দেখাইয়া, এখন আতা লাভনি শুরু করি দিছে হারামজাদায়। চালি দি শক্ত করি ধরো, সবটা স্বীকার করবো। আরে বা, ও কটাই ভাই, অখন কিতা চুরি করছে? তার হড়ির গেছ থাকি টেকা নিছে গি 20,000, আর তার হড়িয়ে কিলার তাইশে আমার ডয়ার ভাঙ্গিয়া তাইন নিছইন গি আমার গেছ থাকি 20,000, বুঝছো নি? তোমার দামান ইগু খালি চুর নায় বা, ইগু অইলো গিয়া বাটপার নাম্বার 1। আমার গেছ থাকিও বা ভুলাই ভালাইয়া টেকা নিছে গি 1000। এ কিতা কস বে? তোর গেছ থাকি নিলো কিলা? তুই তো তার খাইছলত সম্বন্ধে জানোস। আমারে কইলো, ফুরুত আলীর বউর বুলে ফাট ক্যান্সার অইগেছে। এ কিতা কস বে? ফাট ক্যান্সার? ই ক্যান্সার তো নাম কুনুদিন হুনলাম না। হাছা নি রে? কিওর বা? ফাট অর্থ অইলো ফাদ। ফাদ আবার ক্যান্সার অয়নি? দেখরায় নি বে, আমি শিওর তার বাপ মন্তাজ আলী আগে কুনু চুর বাটপার আছিল। হুনো কটাই ভাই, দুষ করছে ফুয়ায়, বাপরে গাইল দিও না। অখন কও কিতা করতাম? ওই, এ রে, ও আমজাদ মিয়া, যেলা পারো নানি, এই গুলাম বাইচ্চারে সালিশ বৈঠক বওয়াইয়া আমার বাড়ি থাকি বার করিয়া দেও, আমি আর পাররাম না। বাবা, কটাই, তেলে অইবো কিলা, হ্যাঁ? আচ্ছা, একটা কথা কও চাই বাবা, তোমার ফুড়িক বাড়িত রাখবায় না তার লগে বিদায় দিলাইবায়? হে যেলা মানে রে বাবা, ফুড়ি লইয়া গেলেও বালা, থইয়া গেলেও বালা, অইলে হে আমার বাড়ি থাকি যাইতো গি বার অইয়া। আচ্ছা কটাই ভাই, আমি কালকে সকালে যাইমুনে, তুমিও দুইও জনরে কইয়া রাখিও। বেশি মানুষ হুনানির দরকার নাই বা আমজাদ ভাই, ইটা শরমর বিষয়। ওই, ওই, খালি তুমি তাইন দুইজন আর তার বাপ অইলে অইবো। আচ্ছা তে, কাইল সকালে আইমুনে। আচ্ছা, আচ্ছা। আচ্ছা কটাই ভাই, হাছাউ 20,000 মারিছে নি? ওই রে ভাই, হাছাউ। এক কাম করিস, কাইল সকালে যাই। আচ্ছা। 25 টেকা দিয়া বন্ধে 50 টেকার ফিরিত চায়, হায় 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 বন্ধুর সব কিছু যায়। ছি, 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 ছি। আর কিতা করবায় তুমি, কও চাইন? কিন্তু ছি ছি দেওয়ার কিতা অইলো? গান এগু গাইলাম। আস্তা দিনে গামিয়া সামিয়া বাড়িতে গেলাম। কই চা এক ফুটাই দে নাস্তা দিতে। অখন কইলে ছি ছি, না ছি ছি কিতা গো? ঠগাঠগি করতে করতে অনে চুরি চুচামি আরম্ভ করছো নি তুমি? আস্তাগফিরুল্লাহ। ইবান দিতে কিতা কইবে? এই, আমার বংশর কুনু কুনু মাঝে চুরির রেকর্ড নাই বে। কিতা চুরি করছি? কেনে? তুমি হুরু আম্মার চাউলর মটকি থাকি টেকা 20,000 নিছো না? নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই অত বড় মটকি এগুর মাঝে আত হারাইয়া পয়সা পাওয়ার কথা না। এরে হুনো, ফাতলামি করিও না কইলাম। হুরু আম্মার টেকা অগুন দেও। তাইন আর আব্বার ডয়ার থাকি 20,000 টেকা নিছইন নি? বালা করছো। কথায় আছে নানি, কিফটার ধন মটকিয়ে খায়, বুঝছো? এই বেটা, এই, এই, কিফটার ধন খায় বক্কিলে, তুই মটকি পাইলে কই? না কিতা তুই আমারে কুনতা কইছস রে? ইন্না লিল্লাহ। আক্কেল আলী অত বেয়াদব নায় গো মাই, বুঝছইন নি? আমার মা বাপে হুরুতার থাকি আদব কায়দা শিক্ষা আমরারে দিছইন, মক্তব উক্তবও পাঠাইছইন গো মাই। অইলে রে বাবা, মানুষ বানাইতা পারছইন না, একটা চুর বানাইছইন। ইয়াল্লা। ওগো, দামান কুটুম গো। দামান কুটুমরে ইলা মাতাইন না গো, আম্মা। গা বিয়াক্কলর ফুড়ি। এরে হুনো, হুরু আম্মার টেকা অগুন জলদি দেও কইলাম, নাইলে কিন্তু বেইজ্জত অইযিবায়। হুনো বা দামা বেগম, আক্কেল আলী ঘর দামাই অইতাম পারি, কিন্তু আক্কেল আলী চুর নায়। ই শিলটা আমার পিছে লাগাইও না। চুর নায় তো বেটা, ডাকাইত, ডাকাইত। ঘরর ভিতরে রে বাবা, কুন আকলে যে ডাকাতি করলে, আল্লায় জানইন। এরে গো হতি আম্মা, বউত সময় ধরি খালি মাতরায় আর সহ্য করি যাইরাম। আমি যে চুরি করছি, এর কুনু প্রমাণ আছে নি তুমার গেছে? প্রমাণ লাগে নি? তুমি ছাড়া ই টেকা ইগুন কে নিবো? ওই, ওই, ই বাড়িত খালি আক্কেল আলীউ চুর, আর হকল অইলা শাহজালাল মাজারর খাদিম। হুনো গো, ই বাড়িত কিন্তু আরো মানুষ থাকইন, কটাই মিয়া আছইন। আর তুমার কথা কিতা কইতাম, তুমিও তো আছো, তুমিও তো লুকাইয়া কইতায় পারো আমি নিছি গি। এ খবরদার, খবরদার কইলাম, আমারে চুর কইবে না। বুঝলাম না, তুমি দেখি উফতা হকলরে চুর ডাকরায়। ও বেটি, ইটা অইলো দুনিয়ার নিয়ম, যেগু আসল চুর, হে মনো করে তার লাখান দুনিয়ার সব চুর। ও বেটা হুনো, তুমার হউর বাড়িত আইলে কইলাম কিন্তু বেইজ্জত অইবায়। তার আগে বালায় বালা সমাধান একটা করো। বুঝলাম না, ই পয়সা তো আমি নিছি না, তাইলে কামটা করলো কে? কিতা চিন্তা করো বাবা, কুনানো থইছো পয়সা? আমার আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। হুরু বড় কুন্তা রে বাবা, তোর চউখো লাগে না, কুন্তা লাগে না রে বাবা, চউখো। লাগতো না কেনে, হকলতাউ লাগে। খাইতে খাইতে কটাই মিয়ার একবারে মুটকি অইতো, অখানও লাগে। আর ফুড়িয়ে বুঝে খালি হুটকি অর, ইখানও লাগে। এবার দিনে মরি তো থনে। আস্তা দিনে বাড়িতে গেছে, চাও ফুড়াটা দে দেয়া। ছি, কিতা দেখিয়া যে আমার আব্বায় তুমার গেছে বিয়া দিছলা? কিতা দেখিয়া বিয়া দিছইন, ইখান তুই কিতা বুঝতে? এই, তোর হাত জনমর কপাল, আক্কেল আলীর মতো একটা দামান পাইছস। আস্তা গুষ্টির মাঝে আছইন নি বে আক্কেল আলীর মতো দামান। হকলটি 1.5 ফুট, 3 ফুট 6, 4 ফুটর উপরে তো তুনার কুনু দামান নাই, আস্তা গুষ্টির মধ্যে। হকলটি দেখছি। খরা, খরা, খরা। ইন্না লিল্লাহ। ও ভাবি, ই সর্বনাশ কুন সময় অইছে? কিতা বা ফুরুত আলী ভাই, কিতা অইছে? ওরা মন্তাজ আলী ভাই মারা গেলা কুন সময়? না বেমার আছলা? কি গো বে, ও লক্ষ্মীর ঘরর অলক্ষী আমারে মারিয়া গাতো পর্যন্ত উঠাই গেল। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। এখনো পারলি নি? কিতা রে? আমি তো আরো মনো করছি তুই মরি গেছো, মরছো না নি বা? দূর গুলাম, মরলে তো এমনেউ মসজিদর মাইকে খবর পাইলে অনে। ইগুলি দিরে কেনে আইয়া? এক খবর লইয়া আইছলাম। আইয়া তো আমি পুরাও ডরাই গেছি, এমন বাটে হুতি রইছি। কিওর খবর বা ফুরুত আলী ভাই? ওই, ওই, ও তিন আঞ্জাবালা আমার বাড়িত আইলে, জরুরি কুনু তলব উলব নি? ওবা, কাইল 10টাত কটাই মিয়ার বাড়িত যাইতায়, তুমার ফুয়া লইয়া নানি, এক জরুরি বৈঠক। হ্যাঁ, কইছলাম না নি, গাঁওর মাইনষে একদিন ইগুরে উড়বা, অউ সময় আইছে। আমি যাইতাম নায় রে ভাই, তুমরা ইগুরে মারিয়া ফালাই দেও। ইতা কি জাত মাত মাতো? কাফিরর লাখান। ওবা ফুরুত আলী ভাই, তাইন যাইন না, তে আমি যাইমু নে। না ভাবি, তুমি না, তাইন যাওয়া লাগবো। মন্তাজ আলী ভাই, দেখো মিস করিও না। আমারে হনো নিয়া কটাইয়ে বেইজ্জত করতো না নি, আমি যাওরা নায়। হি ফুয়ার মায়া, হি ফুয়ার আশা আমি ছাড়ি দিছি। তুমি কইলে অইবো না কিতা? যাও, কাইল গিয়া ফুয়া বাড়িত লইয়া আওগি। ওই ভাবি, ঠিক কথা কইছইন। এরে, হে যে হালত লাগাইছে নানি, কি যে দেখবা কুনদিন তারে বাড়ি মারি মারি ফালাই দিবো। ওই দেখো চাইবা শুনা, কি হালত লাগাইছে। ফুয়ায় যে, অউ যে অখন গাউরা তো মাইর খার, আমারেও বাসাইবো। আমার বালা বউ গুতারে ক্যান্সারর বেমারি বানাইয়া তফুর আলীর গেছ তনে লইছে 3000, আমারে দিছে 2000, আর হে মারিছে 1000। হ্যাঁ? তোর বউর কি জাত ক্যান্সার অইছে? বাঁচবো নি বুঝোস? কি করবা? ফাদো মাঝে কিতা আবার ক্যান্সার অয়নি? অইছে, ইতা বাদ দেও, আর কাইল যাও গিয়া ফুয়া বাড়িত লইয়া আওগি যাও। ওই, ওই, এরে, সামনে থাকলে ভালা অইবো, আর নাইলে দেখবা কি কি মারি দিছে। আর খবর পাইছলাম, হে বুঝি তার হরির টেকা মারি দিছে 20,000। বাটপারি করতে করতে অখন চুরিও করে নি। ও হুন গো, কি ধন রাখছিলে পেটো, আমি যাইতাম না, আমার ইজ্জত মারের গিয়ে। আহা, না করিও না মন্তাজ ভাই, এরে, যেলা অউক না, তুমি আইও, আমি যাই আর কি অখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাথায় কাম করে না। যে বাইচ্চারে হুরুমান থাকি কুলো কাখো লইয়া পাললাম, কত মায়া করলাম। আইজকে অউ বাইচ্চা ঘর জামাইয়া থাকে। মা ভুলিলিলো, বাপ ভুলিলিলো। ইতা উপাধি কিছুই। কটাই ভাই, কিতার লাগি হকলরে ডাকাইলায় মাতো? কিতার লাগি আবার? আমার চাইরো ভাই আঙ্গুল দিতা। এ, মুখ বন্ধ কর, মুখ বন্ধ কর। ইনো মুরব্বি অকলে মাতরা, এরার মাতর মাঝখানো লুকমা দস কেনে? কটাই ভাই, তুমি মাতো রে বো। হুনো বাপ, তুমরা তো জানো, এই মন্তাজ আলীর ফুয়া আক্কেল আলীর গেছে আমার ফুড়ি বিয়া দিছলাম। কথাটা ভুল কইলা আব্বা। মন্তাজ আলীর ফুয়ার গেছে আপনার ফুড়ি বিয়া দিয়া আমারে ইনো আনছইন না। কথাটা অলা অইবো, মন্তাজ আলীর ফুয়ারে আপনার ফুড়ির গেছে বিয়া দিয়া অনো আনছইন। তুই তো বড় বিয়াদব রে, হকল মাতর মাঝে মাতস। আমিও ভুল করছি রে বা, ই বলারে ই ঘাটখানো আনিয়া। ওই, ওই, ছালিদি জাতা মারি ধরলে মাছ পিছলিবো কিলা, মাত আগুয়াউক্কা। তো কথা অইলো গিয়া, আমার ফুড়িরে আদর করিয়া নিজর কান্দাত রাখবার লাগি অউ ঘর জামাই করিয়া তারে আনছিলাম আমার ঘরো। এখন করে কিতা একবারে আতা লাবড়ি করিয়া নাইনি ফাতি করি ফালাই দের। ঘরে দুয়ারে একটা টেকা রাখে না, ঘরে বাইরে হকলখানো ঋণ করে। মাই, আমার যে 20,000 টেকা হে মটকি থাকি নিলো, ইখান থাকি কও না। এরে গো, জুয়ান ফুড়ি, কুন মটকি থাকি নিছো গো? হকলর সামনে ক্লিয়ার করো। তুমার চাউলর মটকি থাকি নি? হুনছইন নি আমজাদ ভাই, কত বড় বিয়াদব। বিয়াদব তে আমার ফুয়ারে কাড়িয়া আনছিলা কেনে গো বইন? মা বাপে কষ্ট করি হুরুতা বড় করে, বড় করিয়া বিয়া শাদি করায়। হুন মন্তাজ আলী, আমার ফুড়ির মায়ার খাতিরে আমি তোর ফুয়াগু বিয়া করাইয়া আনছিলাম, কিন্তু আজকে সবরে দলা করছি কেনে জানোস নি? তোর ফুয়াগু আমি ফিরত দিতাম। জি মিস্টার কটাই মিয়া ওরফে হউর আব্বা, আমি তো ইলা যাইতাম নায়। বিয়ার আগে যে শর্তগুলা দিছলা, ওগুলা আপনার মনো আছে নি? শর্ত? কিওর শর্ত বেটা আক্কেল আলী? তাইলে হুনউক্কা সবে, আমি বিয়াত রাজি আছলাম না। আমার বাবায় জমিন বেচিছলা, আমারে ব্যবসাত লাগাইতা করিয়া। অউ মাঝে তফুর আলীর চাই বিয়ার মাত লইয়া গেলা। আমার বাবাও তান কথা হুনিয়া বিয়াত রাজি অইগেলা। আমার হউরে আমারে বিয়ার আগর দিন ডাকিয়া আনলা, আনিয়া তিনটা শর্ত দিলা। শর্ত? কিওর শর্ত রে পুত? ইতা তো কিচ্ছুই বাবারে কইলে না। 1 নাম্বার শর্ত আছিল, আমার যত যাবতীয় খরচ আছে, সব আমার হউরে সামলাইবা। 2 নাম্বার শর্ত আছিল, আমি আমার হউরর ঘর জামাই হিসাবে থাকতাম। 3 নাম্বার শর্ত অইলো, আমি যুদি আমার হউর বাড়ি থাকিয়া যাইগি স্বইচ্ছায়, তাইলে আমার হউরর কুনু সম্পত্তির দাবিদার আমি নায়। তবে যুদি তাইন তাইন আমারে বিদায় করইন, তাইলে এই সব সম্পত্তির মালিক আমি। ইতা বা কটাই ভাই, আক্কেল আলী যেতা কর, হাছা নি সব? ইয়ে মানে? লিখিত আছে বুরুচ্চা। ফুরুত বেটা। তা করে বাজে ছাতা। হুনো, আমি যুদি বিয়াত রাজি না অইতাম, তাইলে বিয়ার আগর দিন বেদানার বিয়া ভাঙ্গি যিত। এতে তাইর কলঙ্ক অইতো। বাবারে, আসলে আমি আমার ফুড়ির মায়ায় তুমারে এই শর্তগুন দিছলাম। বা নিজর স্বার্থর লাগি আমার সংসার ভাঙ্গিলতায় আছলায় নি কটাই ভাই? ফুড়ি ভাতিজি মাইনষে বড় করিয়া বিয়া দেয় বা, ঘর জামাই থাকার লাগি নায়। আর ঘর জামাই রাখিয়া সম্মান বাড়ে না বা, সম্মান কমে। আমজাদ চাচা, আমি আমার হউররে কষ্ট দেওয়ার লাগি, যন্ত্রণা দেওয়ার লাগি একটু বাড়াবাড়ি করছি ঠিক, কিন্তু আমি আমার হরির টেকা চুরি করছি না। আমি মন্তাজ আলীর ফুয়া বা, আমি চুর নায়। এ, তুমি না নিলে আমার পয়সা নিল কে? আমি নিছি তুলনা। হ্যাঁ? আমি চাইছলাম যে কুনু একটা বদনাম দিয়া আক্কেল আলীরে আমার বাড়ি থাকি বিদায় করি। ছি কটাই ভাই, সপ্তাহ বাদে আক্কেল আলী তুমার ফুরির জামাই বা। আব্বা, আমরারে চুর বানাইয়া কেনে বিদায় করতায়? এমনেও তো কইলে আমরা গেলাম গিয়নে। ইলা কেনে চুর বানাইয়া বিদায় কররায়? বেদানা বেগম, লাস্ট শর্তটা মনে হয় তুমি খেয়াল করছো না। আমার হউরে লাস্ট শর্তর মাঝে কইছইন, যুদি তাইন আমারে বিদায় করইন, তাইলে তান সব সম্পত্তি আমারে দিয়া বিদায় করবা। বাবারে, তুমি সহ তুমরা আমারে মাফ করি দিলাইও। আমি আইজ বুঝতাম পারছি, যে যেখানো থাকার দরকার, তারে ওখানো মানায়। তুমারে যে লাস্ট একটা শর্ত দিছলাম, অউ শর্ত আমি পূরণ করমু। আমার যা সহায় সম্পত্তি আছে, সব আমি তুমার নামে লেখিয়া দিমু। সম্পত্তি লাগতো নায় আব্বা। কেউ শখ করিয়া ঘর জামাই থাকতো চায় না, কুনু না কুনু দুর্বলতায় তারে বাধ্য করে, আর এর প্রভাব পড়ে দুইটা পরিবারর উপরে। কথাখান কিন্তু মিছা নায়, আপনারা কিতা কইন?